電筒亦都可能有害影響。研究仍然處於臨床前嘅階段，有待進一步喺動物同人體測試以確定功效。喺台灣，馬英九總統召開救災會議，指今次係50年以嚟最嚴重嘅風災，政府已經全力展開災後安置同埋重建工作，強調必須全台灣總動員，協助災民盡快恢復正常生活。行政院長劉兆源以及多名相關官員同埋立法院長王金平都有出席會議。